রাস্তা দেখতে পাচ্ছি না। ভাই ডিস্কো আছে কোনটা লিবি বল কিনে দেবো Hey guys, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। আমরাও খুব ভালো আছি। এটা আমাদের চ্যানেলে ফার্স্ট ব্লগ ভিডিও, তো তোমরা ভিডিওটা স্কিপ না করে দেখতে থাকো, আশা করি ভালো লাগবে। আমরা আজকে গিয়েছিলাম মাদপুরের মনসা মেলা। অনেকেই হয়তো শুনেছো এখানে অনেক বড় করে মেলা হয়। গিয়েছিলাম আমি, দাদা আর বোন। দিনের বেলা আমরা আসিনি, কারণ দিনের বেলা প্রচন্ড ভিড় হয়ে মেলাতে ঢোকাই যায় না, তাই আমরা রাতের বেলা এসেছিলাম। ভেবেছিলাম হয়তো খুব একটা ভিড় হবে না, কিন্তু এসে দেখি প্রচন্ড ভিড় হয়েছে। আমরা জ্যামে প্রায় আটকে পড়েছিলাম আধা ঘন্টা। এখানে দেখো ভিড়টা দেখো, এখানে আমরা দাঁড়িয়েছিলাম প্রায় আধা ঘন্টা। দম বন্ধ করা অবস্থা ছিল। আর রাতের বেলা ভিডিওটা নেওয়ার জন্য ভিডিও কোয়ালিটি অনেকটাই খারাপ হয়েছে, কিন্তু আশা করি তোমাদের ভিডিওটা ভালো লাগবে। তোমরা ভিডিওটা দেখো, আর না ভালো লাগলেও দেখতে হবে, যেহেতু আমরা ফার্স্ট ভিডিও করছি তো একটু খারাপ হতে পারে। তো তোমরা একটু মানিয়ে নিয়ে দেখো, তোমাদের ভালোভাবে সাপোর্ট করে নেক্সট টাইম আরো ভালো করার চেষ্টা করবো। তো তোমরা ভিডিও দেখতে থাকো। तेरे संग यारा खुश रंग बहारा, तू रात दीवानी मैं जर्द सितारा। तेरे संग यारा खुश रंग बहारा, मैं तेरा हो जाऊं जब कर दे इशारा। जाने कैसे बांधे तूने चलाया तेरी मेरे चेहरे की सुबह जुल्फों में शाम, मेरा सब कुछ है प्यार से तेरी नाम। भरता नहीं आँखें बचती नहीं, दिल भरता नहीं आँखें बचती नहीं, चाहे कितना भी देखते जाओ शबनम पीलो, तेरे गीले गीले होठों की सरगम पीलो, पीने का मौसम। तो तेरे संग यारा खुश रंग बहारा, तू रात दीवानी मैं जर्द सितारा। तेरे संग यारा खुश रंग बहारा, मैं तेरा हो जाऊं जब कर दे इशारा। जाने कैसे बांधे तूने अखियों के डोर, मन में रखे चलाया तेरी मेरे चेहरे की सुबह जुल्फों में शाम, मेरा सब कुछ है प्यार से तेरी नाम। भरता नहीं आँखें बचती नहीं, दिल भरता नहीं आँखें बचती नहीं, चाहे कितना भी देखते जाओ वक्त जाए मैं रोक ना पाऊं तुम थोड़ी देर। जिंदगी में बात बन गई, इस पल को मिलके आज ले तेरे नीले नीले नैनों से शबनम पीलो, तेरे गीले गीले होठों की सरगम पीलो, पीने का मौसम। तो तेरे संग